이리 와. 어머. 절로 가. 저쪽으로. 이어폰 이렇게. 아이씨. 엄마 내게 줘봐. 맛있어? 맛있어. 내 거가 더 맛있고. 나 할래. 아니 엄마 나 없다는데 맞지 엄마? 엄마 나 우리가 없다. 하고 나면 좀 지난 다음에 해. 나 와, 떼고. 가자. 나 메타라. 가자, 백사자. 어? 백사자 가자. 나 메타라 떼고 줬대. 백사자 가자. 나 메타라 떼고 했대. 우리 탁구는 몇 시에 간 거야? 네, 30분에 딱 도착했어. 백사자. 4시 반에? 응. 백사자. 여기는 4시 반에 그냥 뭐야? 한다고 돼 있어. 다 토야? 아니야, 그 안 자리야. 덥니? 커피는? 하려고 했는데 응. 장갑 장치가 없으니까 써도 데가 없어 거기에. 가지고 어떻게 이렇게 하기로 뭐가 선생님한테 옷이 다 작아 살쪄가지고. 아 조용히 해. 형아. 낼수 없대. 얘도 아니 안 돼. 형아. 빨리 가. 아 어쩐지 이상하 됐다. 야야, 이거 네가 닦아. 자전거. 자전거 뭐? 아이, 세나 스포츠 타고 갔다 와. 내려가지고 어떡해. 꽂혀요 또. 이제 다 가. 아 왜 네가 하랬잖아. 선생님한테 물어봐. 무당됐어 가면 안 되잖아. 하나. 열고. 거시기 차버린다.